Lamsogo Swrangchatini Kokborok koktwmao ang norokni logi tongo Urmi Debbarma. Tabukswk jorani Kokborok koktwmarok wngkha. Tini koktisalo Dok Agartala BJP bodolni wngwi batainai Papia Dotto nok nogo thangwi chongbarini kok awaikha Abhoynagar amchaio. হুমকি দিলাম, এরকম কিছু না। আপনি জনসাধারণ জোয়ার দেখে। তাদের কাছে কিছুই শক্তি নেই। আপনারা জানেন, এই জোটকে মানুষ ভীষণভাবে প্রত্যাখ্যান করেছে। কি প্রকৃত কংগ্রেস হোক, কি প্রকৃত সিপিএম হোক, তারা যেদিন মনোনয়ন দাখিল করেছেন, সেদিনও দেখেছি দুটো তিনটে বিধানসভা মিলে দাখিল করতে হয়েছে। তারা বেরোতে, তাদের কাছে লোক নেই, লোকের আশীর্বাদ নেই, জনসম্পর্ক নেই। সেটাকে তো আমার উপর যদি অভিযোগ দেওয়া হয়, সেটা অন্যায় হবে। বেরুক না। তাদেরকে আমি বলছি, তারা বেরিয়ে door to door করুক, জনসম্পর্ক। তাদের ভিতরে একটা অংশ খুব রাগিত যে তারা জনজোয়ার দেখতে পাচ্ছে না। বারবার বিক্রি করবে নিজের দলকে, মানুষ কি করে মানবে? শুধুমাত্র নিজের স্বার্থ দেখতে হয় না, যাদের নিয়ে আমরা আছি তাদের কথাও ভাবতে হয়। ঠিক আছে, বিকাশ আমাদের মূল এজেন্ডা, আমরা জিতবো। Bwskangni chongbarino kitingwi tini koktisalo Khowai Purbo Behelabari Sukia kami party office tei Asrambari 11 booth office phiyogwi rikha 26 Asrambari Tipra Motha bodolni wngwi batainai Deputy CM borom gwnang Animesh Debbarma. Tabuk Asrambarini 11 nombor booth to bwchalaijak. Mo chini highway kinaro booth office chwng phiyokka tini. Oroni chini warriors rok, bishesh bhabe YTF ni chini sikla warriors rok khub upbeat, they are enthusiastic. Oro kaham prochar, itimodhye chwng kaisa program pai phaikha, Telanga, Jhora, Munda, Tiprasa rok mixed oro voter klai, and we are very hopeful. Oro to tei kuno salaina kok se kwrwi hai khe. Thangnai parliament nirbachono Kumari jokhon vote bwchakha, aphuru bo tremendous support oro rwkha. Ananto Babu chini borom gwnang MDC tak bwchajak. Bo contest khlai phuru bo mo polling booth o huge difference bai chwng oro chini ari rokno mechen kha. Taklai je nirbachon wngnai assembly election, anaros symbol o minimum 80% vote chwng oro poll khlainai. And very nice atmosphere, jotono belai kaham. Chini tei pasta program tongkho tabukbo, chwng ma thangnai. Thank you very much, belai hambai. Tipra Motha ayuk lokthung, Bubagra ayuk lokthung. I can laugh. I can run. I have a voice. I know. I can shout. I can vote. I'm now 18. I will decide. Every vote is important. Mine is important. I will go to vote. My generation goes up first. We know our responsibilities. Come on, let's walk. Hand in hand. শহর থেকে গলি, গ্রাম থেকে পাহাড়, we are now 18, আমরা new voter. Dolini simi bising kami tai hasuk, we are now 18, chwngle new voter. কাকে ভোট দেব, রাষ্ট্রের ছবি আমরা যুব জনগণ। Sabono vote nai abo sakni saichung, lukuraidani jati chwngle sikla lokusong. আমরা ইউথ, আমরা নতুনের ছোঁয়া, আমরা মোটিভেট করব রাজ্যের হাওয়া। Chwngle youth, chwngle kwtal sibjak nobar, chwngle motivate khainai hasteni boya. Na, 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 na. উৎসবের মেজাজে ভোট দেব আমরা, কারোর প্ররোচনায় আসবো না। আমাদের আছে রাইট, দামাল আমরাই, পাওয়ার অফ 18 থামবে না। Tongthokni bisingtwi vote rwnai chwngle, keboni chukili chwng khwnaya. Chini bo tongo right, damal chwngno, power of 18 bathak tongya. আমরা ইউথ, আমরা নতুনের ছোঁয়া, আমরা মোটিভেট করব রাজ্যের হাওয়া। Chwngle youth, chwngle kwtal sibjak nobar, chwngle motivate khainai hasteni boya. Na, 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 na. Tini koktisalo 8 nong town Bordowali BJP bodolni wngwi bachainai hasteni montri okra Doctor Manik Sahani wngwi bodolni kok awaikha Mayor Deepak Majumdar Ramnagar amchaio. আমাদের রাজ্যে নির্বাচন ঘোষণা আগেই আমাদের দলের তরফ থেকে আমরা প্রতি ঘরে সুশাসন এবং পরবর্তী সময় বিভিন্ন কর্মসূচির মাধ্যমে আমাদের জনসংযোগ বজায় ছিল। আমরা বাড়ি বাড়ি প্রচার আমরা এগিয়ে গিয়েছি। কাজে এখন যখন নির্বাচনে প্রার্থী ঘোষণা হয়েছে, আমাদের স্বভাবতই এই বিধানসভা কেন্দ্রে, বরদোয়ালি বিধানসভা আর টাউন বরদোয়ালি বিধানসভা কেন্দ্রে যারা গণদেবতারা আছেন, যারা ভোটাররা আছেন সম্মানীয়, তারা কিন্তু খুব উৎসাহিত। কারণ আমাদের এখানে যিনি প্রার্থী, ইনি হচ্ছে রাজ্যের মাননীয় মুখ্যমন্ত্রী প্রফেসর ডক্টর মানিক সাহা। যেহেতু আমাদের বিধানসভা কেন্দ্রে মুখ্যমন্ত্রী প্রার্থী, এমনি বাড়তি একটা উৎসাহ মানুষের মধ্যে আছে, উদ্দীপনা আছে, আমাদের কার্যকর্তাদের মধ্যে আছে। আর আমি বাড়ি বাড়ি প্রচারে গিয়ে আমরা খুব আনন্দিত এবং খুশি এবং খুব উৎসাহ মানুষ দেখাচ্ছেন আমাদের পক্ষে ভোট দান করার জন্য। কারণ গত 5 বছরে করোনা 2 বছর অতিক্রান্ত হওয়া সত্ত্বেও আমাদের রাজ্যে যে উন্নয়ন হয়েছে, বিশেষ করে এই শহরে এবং এই এলাকার যে পৌর নিগমের উন্নয়ন হয়েছে, তা মানুষ অত্যন্ত খুশি এবং আনন্দিত। এবং উনি আমাদের রাজ্যের মাননীয় মুখ্যমন্ত্রীর উপর আস্থা রাখছেন, প্রত্যাশা রাখছেন যে দ্বিতীয়বার যখন আমাদের সরকার হবে, বিজেপির নেতৃত্বে, ডক্টর মানিক সাহার নেতৃত্বে সরকার গঠিত হবে, তখন রাজ্যের আরও বেশি উন্নয়ন হবে এবং জনকল্যাণে যে কর্মসূচি গ্রহণ করা হয়েছে বা যে উন্নয়ন চলছে, তার ধারা অব্যাহত থাকবে। এই বিশ্বাসে মানুষ ডক্টর মানিক সাহাকে বিপুল ভোটে, গতবার থেকে, গত উপনির্বাচনেও এখানে জয়ী হয়েছিলেন। এই এলাকার মানুষ, এই বরদোয়ালি বিধানসভার মানুষ আশীর্বাদ করেছিল, ওনাকে কাজ করার সুযোগ দিয়েছে। উনি এই 6 মাসে কাজ করে দেখিয়েছেন, ওনার সদিচ্ছা এবং এত আন্তরিক চেষ্টা যে সার্বিক রাজ্যের উন্নয়নের সঙ্গে সঙ্গে এই বিধানসভা কেন্দ্রের মানুষেরও উন্নয়ন করছেন এবং মানুষের সঙ্গে একদম নিবিড় যোগাযোগ। ওনার বিরুদ্ধে যিনি প্রার্থী হয়েছেন, বাম এবং কংগ্রেসের মিলিত প্রার্থী, অশুভ জোটের যিনি প্রার্থী, যে রাজনৈতিক চক্রান্তের যে জোটের যে প্রার্থী আশিসবাবু কিন্তু গত 15 বছর এই এলাকার বিধায়ক ছিলেন, আমরাই ওনাকে বিধায়ক বানিয়েছিলাম। কিন্তু দুর্ভাগ্যের বিষয়, এই এলাকার মানুষ নয়, বটতলী বিধানসভার কোথাও কোনোখানে ওনাকে তাদের প্রয়োজনে পাননি ভোটাররা। আর মানিকবাবুকে যখনই প্রয়োজন হয়, মানিকবাবু নিজে আসেন, মানিকবাবুর সঙ্গে সবসময় যোগাযোগ রক্ষা করা যায়। উনি জনসংযোগ এতটা ভালো করেছেন, মানুষ খুব খুশি যে একজন ব্যস্ততম মুখ্যমন্ত্রী হয়েও মানুষ ওনাকে সবসময় পায়, যেটা আশিসবাবুকে পায়নি। কাজেই প্রার্থীর বিচার করতে গেলে মানিকবাবু এগিয়ে আছেন, মানিকবাবুকে সবাই ভোট দেবেন, এটা আমার বিশ্বাস। এবং আমরা চাইছি, আমাদের বাড়ি বাড়ি প্রচারে গিয়েও আমরা লক্ষ্য করছি যে সবাই চাইছেন মানিকবাবুকে পুনরায় মুখ্যমন্ত্রী হিসেবে এবং এই এলাকার প্রার্থী হিসেবে ওনাকে জয়ী করার জন্য ওনারা 16 তারিখ ভোটদান করবেন। Tini koktisalo 8 nong town Bordowali Bidhan Sabha kendroni Congress bodolni wngwi batainai Ashish Kumar Saha Ramnagar amchaio nok nogo thangwi chongbarini kok awaikha. বাড়ি বাড়ি যাচ্ছেন, এরকম পাচ্ছেন, সাড়া পাচ্ছেন? ব্যাপক সাড়া। মূলত মানুষ এই অঞ্চলের অধিকাংশই গত উপনির্বাচনে ভোট দিতে পারেনি। ভোটের নিশ্চয়তা এর জন্য বেশিরভাগ মানুষের বিনীত আবেদন, নির্বিঘ্নে ভোট দিতে পারবেন কিনা। আমরা আশ্বস্ত করেছি, নির্বাচন কমিশন যে ধরনের বিধি ব্যবস্থা গ্রহণ করেছে, এতে এবার নির্বিঘ্নে ভোট হবে, অবাধ ভোট হবে। আমরা বামফ্রন্ট এবং কংগ্রেস দলের তরফ থেকে এই ভোটটাকে সুষ্ঠুভাবে সম্পন্ন করার জন্য অঙ্গীকারবদ্ধ। আমরা আশা রাখছি, নির্বিঘ্নে ভোট হলে তাদের পরাজয় নিশ্চিত, বর্তমান শাসক দলের পরাজয় নিশ্চিত। I can laugh. I can run. I have a voice. I know. I can shout. I can vote. I am now 18. I will decide. Every vote is important. Mine is important. I will go to vote. My generation goes up first. We know our responsibilities. Come on, let's walk. Hand in hand. শহর থেকে গলি, গ্রাম থেকে পাহাড়, we are now 18, আমরা new voter. Dolini simi bising kami tai hasuk, we are now 18, chwngle new voter. কাকে ভোট দেব সেটা একান্তই আপন, গণতন্ত্রের ছবি আমরা যুব জনগণ। Sabono vote rwnai abo sakni saichung, lukuraidani jati chwngle sikla lokusong. আমরা youth, আমরা নতুনের ছোঁয়া, আমরা মোটিভেট করব রাজ্যের হাওয়া। Chwngle youth, chwngle kwtal future no bai, chwngle motivate khainai hasteni boya. Na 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 na. উৎসবের মেজাজে ভোট দেব আমরা, কারোর প্ররোচনায় আসবো না। আমাদের আছে রাইট, দামাল আমরাই, পাওয়ার অফ 18 থামবে না। Tongthokni bisingtwi vote rwnai chwngle, keboni chukili chwng khwnaya. Chini bo tongo right, damal chwngno, power of 18 bathak tongya. আমরা ইউথ, আমরা নতুনের ছোঁয়া, আমরা মোটিভেট করব রাজ্যের হাওয়া। Chwngle youth, chwngle kwtal future no bai, chwngle motivate khainai hasteni boyar. Tini koktisalo Kaibrwi constituency kwthaui Bisramganj Pathalia Ghato Tipra Mothani kaisa kotor lukuthum panda songchajakha. O kotor lukuthum pandao phai manjakphaikha Tipra Mothani ojama bubagra Pradyot Kishore Manikya Debbarma. Bono karwi kubani mungnang adong tei lukurokbo phai manjakphaibaikha. ये पार्टी आप सबका है। ये पार्टी एक परिवार का नहीं है। ये पार्टी हमारा तिपरासा त्रिपुरावासी का है। हमें आंचलिक पार्टी में यूथ को इतना मौका नहीं मिलता था, आज सबसे ज्यादा यूथ को चांस तिपरा मोथा ने दिया है। 70 साल से आंचलिक पार्टी ने आज तक एक भी बुरुई को एमएलए का टिकट नहीं दिया। हमने पांच बुरुई को टिकट दिया है। 70 साल में आंचलिक पार्टी से एक बुरुई एमएलए या मंत्री बनेगा, आपका बुकुंग बारा बुरुई एमएलए बने। कि अगर हम लोग पावर में आएगा, और शाह आलम आपने ठीक बोला, अलायंस करके पावर में नहीं आएगा, 42 सीट में फाइट कर रहा है, खुद ब खुद मेजोरिटी लेके आएगा। अलायंस में तो दूसरा पार्टी को करना पड़ रहा है अलायंस, हम लोग बिना अलायंस का पावर में आएगा। जो 23,000 नौकरी जो बैकलॉग में था, जिसको राज्य सरकार ने नहीं दिया, हम लोग 150 दिन के अंदर उसको आप लोग 6,000 एडीसी पुलिस को तैयार करेगा, आपका सेंकराक को तैयार करेगा, आपको नौकरी देगा। 2018 में सब पॉलिटिकल पार्टी ने 10,323 टीचर के बारे में बात किया। आज बोलने से कांपता है, लेकिन मैं आपको बोल रहा हूं कि 10,323 टीचर को या फिर one time compensation या फिर उनको नौकरी वापस देगा। इस तरीके से किया या उस तरीके से किया, अगर जो भी करना होगा, उनको नौकरी मिलना हो। चेंज ये तिपरासा ने किया, गरीब तिपरासा ने किया, गांव का तिपरासा ने किया। आज हमको अपना लिए कुछ नहीं चाहिए। लेकिन आपको एक बात तो मैं बोल के जा रहा हूं, महाराजा बीर विक्रम मर गया और त्रिपुरा का भविष्य बदल गया। अगर महाराजा बीर विक्रम 2 साल और जिंदा रहता, त्रिपुरा का भविष्य कुछ और होता। Kubuni thwngrwng bodol bai baksa bataino tini koktisalo Badharghat kendro o nok nogo thangwi chongbarini kok awaimungo swkangwi tongo Forward Block ni wngwi batainai Partho Ranjan Majumdar. 2018-তে বিজেপির যে জয় জয়কারের পরেও আমাদের বামফ্রন্টের এমন একটা ক্যাডার বলুন, রাজ্যের কোনো স্তর থেকে তারা বিজেপি কিংবা অন্য দলে যাত্রাপথ তৈরি করেছিল বা তারা বিজেপিকে ছেড়ে অন্য দলের যোগদান করেছিল। আর আমাদের যে বড় বড় নেতা এবং নেত্রীরা আছেন, আঞ্চলিক বলুন, বাজারঘাট লোকাল বলুন, রাজ্য স্তরীয় বলুন, তাদেরকে নিয়ে এই বাজারঘাটের কিছু নেতৃস্থানীয়রা, রাজ্যের নেতৃস্থানীয়রা বিভিন্ন জনসভা এবং লোকাল সভাতে সমালোচনা করে, আলোচনা করে যে এই নেত্রীগণ, যেমন ঝর্ণা বৈদ্য পাল, আমাদের এই রাজ্যের প্রাক্তন সাংসদ, বামফ্রন্টের একজন বিশাল আকার নেত্রী, গুণে, জ্ঞানে, অভিজ্ঞতায় ভরপুর, মানুষের স্বার্থে উনি সারাটা জীবন কাজ করেছেন, আজও নিরলসভাবে করে যাচ্ছেন। ওনার সম্বন্ধে ওরা অনেক জনসভায় বলেন উনি নাকি বিজেপিতে জয়েন করবেন, এগুলি মিথ্যা এবং অপপ্রচার মাত্র। আমাদের বুলটি বিশ্বাস মাননীয়া এই বাজারঘাটের পরবর্তী বিগত প্রতিনিধি ছিলেন। উপনির্বাচনে ওনার যে বামফ্রন্টের প্রতি নিরলস যাত্রা, প্রতিটা পদক্ষেপে উনি বামফ্রন্টকে সামনে রেখে নিজের জীবনযাত্রাকে পরিচালনা করছেন। ওনার সম্বন্ধে বলে যাচ্ছেন, আমি সবাইকে অবগত করছি, এগুলি অপপ্রচার, আপনারা কান দেবেন না, অপপ্রচারে কান দেবেন না, গুজবে কান দেবেন না। বামফ্রন্টকে জেতাবার জন্য নিরলসভাবে কাজ করে যান। আমরা বামফ্রন্টের শরিক দল ফরওয়ার্ড ব্লক, আমি নিজেও কাজ করে যাচ্ছি আপনাদেরকে নিয়ে। প্রত্যেকে আমরা একে অপরের পরিপূরক। কংগ্রেস আমাদের সঙ্গে আছে, তারাও আমাদের পরিপূরক। কংগ্রেসের যত নেতা নেত্রী আছে, প্রত্যেকে বামফ্রন্টকে সমর্থন করে বাজারঘাটকে জয়ের পথ দেখাচ্ছে। এখানে আর কোনো নতুন কোনো বলে অপপ্রচার দিয়ে ওরা কিছু করতে পারবে না। বাজারঘাট জিতছে, জিতবে। ত্রিপুরায় যে বামফ্রন্ট সরকার হচ্ছে, হবে। গণতন্ত্র পুনরুদ্ধারের জন্য আমরা লড়াই করছি, ত্রিপুরাকে বাঁচাবার জন্য লড়াই করছি, রাজ্যের মানুষের জীবন জীবিকাকে উজ্জীবিত এবং বাঁচাবার জন্য আমাদের একমাত্র লড়াই। Tabuk jorani kokborok koktwma aswk jora tino. Teibo nangkukmani koktwma saimanna bagwi choyawi naitongdi Swrang Jati.